Всех приветствую! Через пару дней, буквально, у нас состоится comeback наших пацанов. И, собственно, в качестве прогрева, скажем так, я решил посмотреть именно тот самый коут, где нам спойлернули comeback. Про печеньки, про предсказания и про это вот все про рекламу. Если я все правильно понял, это тот самый выпуск. Ну и название у него «Адское бинго». А бинго — это всегда весело. Вот. Так что, надеюсь, будет хорошо. Следующая, ну, как бы, вторая часть выйдет, скорее всего, послезавтра. Наверное, да. И заранее скажу, скорее всего, реакцию на камбэк я выложу в субботу утром. Потому что моя любимая работа даст мне этого сделать в пятницу. Так что я утром сниму перед работой раненько, пойду на работу, потом приду с нее поздненько, досниму оставшуюся часть и в субботу уже с утреца выложу. Поэтому часовая реакция будет. Надеюсь. Посмотрим. Все, я все сказал. А, в смысле все сказал. На каналчик подпишись, на телеграмчик подпишись, лайчик поставь, все это вот сделай. А почему тебе записано превью? А, это превью. Это в этой серии. Сделай все эти вот важные социальные делишки, и мы стартуем. Погнали. 재밌어요, 재밌어요. 형, 등, 락, 탑. 형, 등, 락, 내가 빨랐어. 내가 빨랐다고요. 아, 형, 내가 있어, 내가 있어. 나 안 해. Так, я себе не хочу ничего спойлерить. Здорово. Так кто сказал? Опенинг-то ими. Без драки ничего не пойдет. Ну, дупаги네. 잘게. 아, 너무 밝은데 잘 수 있을까? 뒤에 빙고판 보이지? 어, 보여. 그거 오늘 세 개 안 맞추면 여기서 오늘 하루 종일 자야 된대. 아싸! 편하게 누워서 게임. 클래스노. 그 게임에서 1등하면 빙고 하나를 부를 기회를 줄 겁니다. 어머, 빙고 보면 빈칸들이 있잖아요. 이곳에 이제 칠 문장, 1등한 사람이 이제 잘 이렇게 정하면 되고 장빈아 귀여워하면 장빈아 귀여워. 마지막까지 탈출 못하면은 벌칙. 예, как всегда, ни хрена не понял. 벌칙은 뭔지 모르고요. 지옥 같은 벌칙이에요. Разберемся по ходу дела. 첫 번째 게임을 한번 시작해 볼까요? 좋지, 좋지. 첫 번째 게임은 2부자리 게임입니다. 오, 아 옆에도. То есть у вас прям сразу, да, уже прошла минута, и уже сразу же пошла игра. А как же разогнаться? Как же какие-то прикольчики поразгонять? Эй, пацаны, вы чё? Максимально сконцентрированный контент. И мне нравится их логотип из КЗ-коуд в виде вот того же бинго, какой-то замотанная буква «Д», там смайлики, это всё. Оригинальность. 베개 소매, 베개 커버를 씌우고 수면 양말을 신은 후 이불을 덮고 누워서 본인의 이름을 외쳐주세요. 자. 너무 이렇게 갑자기 시작. 나발로치고 눈썹빛 나다 그냥 이미 스킬. 스타트. 베개 커버. 베개 커버를 먼저 씌워야 돼. 안 돼. 어디 어디. 됐어. Надо ее развернуть, нацепить и одним движением ее натянуть. 뭐라고 얘가? 아이. 얘나 뭐라고? Называется уже буллинг, когда она над младшими издеваются. Осуждаю. Юп. О, белка. Хани! Чисто базу выдал. Самый первый поспать. Я, а тебе соем опцана, 1등이 정해졌으니까. 아, 원래 1등이 좋은 거네. 맞아. 아, 그러네. 1등 외쳐. 마청지야 하면은 마청지야 정신 차려. 오케이. 제가 선창으로 마청지야 하면 후창으로 정신 차려 해 주세요. 마청지야! 정신 차려! 마청지야 정신 차려! 그래. 마청지야 정신 차려. 오케이. Жизнь тлен. 근데 왜 내 거에 마청지 없어? 나도 없어.
이게 다 있는 게 아니구나. 난 있지롱. 나도 있지롱 못지롱. 아, так у них у каждого те самые разные дощечки или что? Я не прямо понимаю пока что смысла игры. Как-то так резко полетели, полетели. И... А где эта вот плашечка с объяснениями для дебилов таких, как я? А, ну бинго. Если как классический бинго, то тебе надо искать совпадение на своей карточке. Ну, доске. Его закрашивать. Вот и так. То есть Хан говорит слово, если у кого-то оно есть, но тоже вычеркивает. Я еще гений, что ли? Мутирум, итирум, мэро! Второй гейм은요, 베개 바람 볼링입니다. 베개로 바람을 일으켜서 볼링핀을 쓰러뜨려주세요. 가장 많은 핀을 쓰러뜨린 사람이 1등. 1번 타자, 창민. 나 그게 제일 쉽고. 너요. 자, 자 1번 타자, 그 리노 씨 나와주세요. 아유, 너요. 자, 나이스으로 할게요. 오, 오케이. 어, 나이스으로요. 아, 근데 이게 쓰러지긴 할라나? 쓰러져, 쓰러져. 아, 무조건 쓰러져. 저거 가벼워, 저거. 자, 갈. Я, конечно, возможно, уже схожу с ума, но прическа Малова. Как же его зовут, господи? Я забыл его имя. Короче, прическа у него немножечко странная. Хотя то, что он давал вот недавно в Лондоне, какие там изящные движения. Макне уже не Макне. Далеко нет. Малый повзрослел. Шакакео. Надо воздухом сбить. Окей, пангчом. Ва, йог, ножи. А-а-а. Кыдеру ножи, сэмисосты. Сук, бах. Ну, это сложно. Ча, ивон тача. Далле, далле, далле. Хэнчина, файтинг. Я такой, это изи. Халяжи. 그지? 어. 바로 이렇게. 어? 한 거 아니야? 오케이, 끝! 아니야. 끝! 오케이! 빵개! 이거 절대 안 돼. 이거 похоже на... 안타. Невозможно, да. 근데 잘 안 돼. 야, 그걸 못 해. 내가 보여줄게. 시지, 제제. 리노. 너 짱. 뭔가 이 형 한 두 개 정도 할 거 같은 느낌이네. 할 거 같아. 간다. 니 одной. 아, 오, 진짜. 오, 뭐야? 오, 뭐야? 야, 하나 왔다, 하나. 야, 이거 진동 아니야? 아니야, 아니야. 아, 이거 넘어져야 되나, 한 번씩. 아. 진동을 이용한. 오케이, 나 한 개. 좋아, 리노. 언니, 같이야, 뭐 다음. 다음 나야? 자쉐빌리리시. 늦을 것 같네, 이거 딱 봐도. 오, 나와야, 마시나. 될 것 같냐? 할 것 같아. 오, 하나. Ну, получается, что в качалку ходил зря. 멋있어. Только одна. Ясно. 간다. 야, 하나, 둘, 셋. 아, 깜짝아. 아, 진짜 긴반. 아, 좋았다. 인싸, 인싸. 둘, 셋. 야, 하나, 둘, 셋. 잠깐만, 나 너무... 아니, 불렀잖아. 안 불렀어. 아, 찐으로 할 땐 안 불렀어. 아, 그래서. 야, 잘했구만. 영복이는 요정이니까 그냥 호호해. 이걸 어떻게 해? 와, 얼마나 세게 해도. 네 반이 안 나. 됐어, 들어가. 들어와. 승민이. 자, 뭐 하는 거야? 오늘 저도 явно придумал. 방지를 위해 이불을 세팅해 두었습니다. 나 이런 거 왜 하는데? 부당 방지를. 괜히 조금이라도 더 앞에 가서 하려고. 아니 아니 여기 여기. 바로 오른쪽으로 넘어졌으면 좋겠다. 끝. 어떻게 저렇게 하찮게 되게 조용하고 고요하게 그냥 뭐 없게 끝났다. 형 몸 같네. 아, 형 몸 같다니 제일 팔랑. 예니 귀 너무 귀엽다. 근데 왜 난 베개가 날아갈 것 같지? 예니는 나 진짜 때릴 것 같으니까 피해야지. 하자 뭐 두 개. 오 뭐야? 와. 오 뭐야? 와. 오? 네, 다들 하나하나로 맞췄네. 근데 하나밖에 안 되네. 야, 그래, 2차전에? 그 세 명. 다. 누준, 누준, 누준. 갈게요. давай, докажи, что все-таки ты ходишь не зря в качалку.
아유. 야스. 들어와. 들어와. 다음 리노. 나 갈게. 어. 응원해 줘. 응원. 두 개 할 거야. 어. 와, 나 진짜 멀리 뻔했다. 와, 나 진짜 멀리 뻔했다. 뭐 때리고 싶은 약간 마음이 있는 거 아니야? 형. 형 진짜 너무 하찮다. 어떡하지? 자, 과연 이은이가 승부를 뒤집을 수 있을지? 승부가 뒤집힐 것인지, 현준이가 뒤집힐 것인지. 우와, 누가 뒤집힐 것인지. 제가 뒤집어 보겠습니다. 간다! 우와! 우와! 일단 승부 때 깔. 야, 나이스. 아, где фото финиш? 아, 잘했다. Еще раз, повтор нужен. 진짜 멋있었다. 뭐하지 근데? 승민아, 승민아. 야스. 사랑해로 가겠습니다. 정인아 사랑해 외쳐주세요. 정인아. 정인아 사랑. 아니. 사랑해. 아, 사랑해가 있구나. 사랑해가 있구나. 난 너희를 아무도 사랑하지 않아. 자, 세 번째. такая уже врушка. 방귀를 크게 끼워라. 어, 창민이한테 너무 유리하잖아. 이분한테도 너무 유리한데. 엉덩이로 매트리스에 올려진 Вот так мы узнали, кто у них любит. 이렇게 기록한 사람이 1등. 아니, 어떻게 저렇게 немножечко запустить. 야, 봐. 너 방한 거 진짜지? 어, 어떻게 알았지? 자, 한 명씩 나오세요. 제가 측정해 드릴게요. 오케이. 이번에 내가 먼저 하지. 아, 자, 가겠습니다. 그때 странный звук был. 100점이. 오. 높은데. 나 해볼래. 나 해볼래. 어, 접수하자. 십구. 79. 쿵 소리 아니야? 쿵 소리? 아니. 조준을 잘못했어. 다음. 프리셀 스빗. 뿡이. 정말. 남자. 방귀쟁이 리뿡이. 자, 자 준비. 준비. 96.2. 와, 어렵다. 야, 되게 수치스럽다. 그러니까 이게 너무 수치스러워 이거 근데. 좋아할게요. 엉덩이가 가장 큰 남자 방구찬. 방구찬. 방구찬구. 방덩이. 과연 니 값을 제대로 할 것인가? 오, 오. 106. 오. 와, 확실히 엉덩이가 크니까. 어떻게 сердечко прикольное на голове. 약간 구수한 소리가 아직까지 안 났어. 내가 할게. 천천히 들어. 꼬리뼈가 날카로운 남자. 아, 맞네. 그래서 뭐 굉장히 특이 프라즈 비로. 진짜 아파. 앉아 시작해. 앉아서. 제 네. 주세요. 80.8인데. 몇이야? 80.8인데. 아이씨. 제일 더럽다. 아, 너무 더럽다. 자, 다음 용봉이. 오케이. 제일 크겠다. 97.8. 아우, 저 컸는데. 기분이 너무 안 좋다. 97.4. 아, 까비. 자, 다음 대망의 서창비. Ну давай, братан. 이게 제일 예쁜 남자. 이게 뭐라고 긴장이 되죠? Человек мышца. 갈게. 아꼈잖아. 97.4인데? 야, 낄 거면 타이밍을 잘 맞춰야지. 소리가 두 개가 나버렸잖아. 1등 하신 분. 빵댕이 제일 큰 황찬. 스미스노. 어, 보자. 현이 빈이야 하면 다들. 아, 나 없잖아. 아, 뭐야, 왜 난 내가 없어, 현이 빈인데. 자, 갈게요. 현이 빈이야. 라방해. 안 돼. 라방해. 이은이 몇 개냐? 두 개요. 나이스. 다음 게임 렛츠고. 오케이, 렛츠고. 흔들어 땡싱볼.
몸에 댄싱볼을 차고 부위는 자유입니다, 여러분들. 30초 동안 다 같이 서서 몸을 흔들고 남은 공 개수를 확인해서 몇 개 남은 사람이 1등입니다. 오. 이거 сложно. 나요? 네. 네. 카운트다운 갑니다. 시작. 야. 디스코테카 в дурдоме. Или дискотека на каких-то веществах. Бин уже в планку ушел ради этого. О, да, поняли. О, так это. О, не вот. О, хиндро. Иго, вы не нава? Кто 1등 했어요? 아, 그래요? 1등 했어? 축하한다, 이리노. 아, 진짜? 축하한다, 이리노. 고맙다. 아, 거의 나 사이드 플래그까지 했는데. 누나야, 뭘로 할 거야? 찬아! 세계 свободная возможность, надо подкачаться. девиз Чунбина. 찬아, 밥 사라. 밥 사, 찬아! 다음 가볼까요, 여러분들? 다음 게임 가요. Let's get it, let's get it, let's get it. 자, 비밀의 썸! 이 아니네요, 비밀의 썸이네요. 주어진 원래 썸, 두근거릴 뻔했네. 예. 두근거릴 뻔했네. 주어진 월남쌈을 먹고 재료 8개를 가장 먼저 맞힌 사람이 1등. 우와, 우와. Как раз хочу есть. Спасибо, блин, что вы опять с едой тут залетаете. 월남쌈 진짜 좋아하는데. 자, 가보겠습니다. 준비 시작. 소스 없이 그냥. 아, 우리 그 всех одно и то же. 월남쌈. 월남쌈이 하나면 월남쌈. 어? 파프리카, 오이, 땅콩 소스? 뭐예요, 이거? 그 약간 난 그게 뭔지 알아. 어, 뭐야? 나 되게 기분 나빴어, 이거 맛이 뭐지? 아, 저 расстроился, бедный. 아, 이거 뭐지? 너 이거 뭐야? 나 알아! 아! 저요! 오이, 토마토, 그다음에 당근, 파프리카, 파프리카. 그다음에 고추. 양파, 파. 아, 근데 당근 있는 거 같고, 오이 있는 거 같고. 아, 맞아, 파프리카 있는 거 같고, 토마토 있는 거 같고, 토마토 있는 거 같고. 근데 이 끈적한 건 뭐지? 잠깐만, 잠깐만. 너무 헷갈리는데. 고양이 토마토, 파프리카, 양파. 아이엔, 아이엔. У всех про проблемы с сыром и авокадо. А, авокадо вязкое. 이거 토마토, 그다음에 무슨? 무슨 맞지 않아? 양파, 버섯. 버섯? 버섯이 있었어? 버섯? 말랑말랑한 거 없었는데. 라이스 페이퍼, 페이퍼 뭉친 거 아니야? 아, 모르겠다. 진짜 모르겠는데? 제가 도전해볼게요. 저 все проблемы с авокадо. 당근, 오이, 파프리카, 고추, 아보카도. 오. 아보카도? 예리해. 나 그 한국말로 모르는데. 알파파, you know, 알파파. 알파파, 알파파. 그거 있었던 것 같기도 해요. 알파파 있었던 것 같기도 해요. 알파파. 프랑스, 프랑스, 알파파. 알파파. 콩나물 같은데 엄청 작은 거 있잖아요. 숙주, 숙주. 아니, 숙주 아니요. 그리고 양파? 생장 갈게요. 저 그것도 프로블레모. 양상추. 아, там еще сыр есть. 당근. 파프리카. 쿠쿠루즈. 양파. 그리고 피망. 깻잎. 아보카도. 치즈. 치즈? 뭐야? 치즈 왜 나와? 그거요, 그 어린잎 채소. 미크로젤린? 당근, 오이, 파프리카, 토마토, 고추. 어,
저요, 저요, 저요. 강낭콩. 저요, 저요. 무. 무식한 놈. 무라카로. 저요. 옥수수. 어? 아니야, 옥수수 아니야. 오구야, 옥수수 맞대. 옥수수야? 에? 내가 강낭콩이라고 생각한 게 옥수수였어. 정답! 옥수수, 아보카도, 숙주. сыр, тебе рассказали. 양상추. 옥수수, 아보카도. 깻잎. 옥수수, 아보카도, 양배추. 그 뭐냐, 마지막 하나가 뭐 야채가 아니라고요? 어? 옥수수. так сыр рассказали. 간장. 창빈! 창빈! 옥수수, 아보카도, 소고기. 아! как ты, говядина? 어, 뭐야? 내가 얘기했잖아요, 치즈. 하하하. 밥 불러봐라. 보컬라차야. 어디 있지, 개샷니키. 건강해. 건강해. 보컬라차. 건강해. 보컬라차, 건강해라. 어? 어? 없네. 왜 나 없어? 다음 거 갈게, 얘들아. 네. 5초 안에 5개 대기. 주제가 주어질 예정입니다. 손을 들고 이름을 외친 후 정답 5개를 5초 안에 대주세요. 오, 재밌겠다, 이거. 와, 재밌겠다. 리노! 선배! 부평구청, 그리고 청담, 강남구청역, 그리고 거시기 뭐야? 5초 넘지 않았어요? 아! 현진! 신도림! 신림! 땡, 땡, 땡! 이거 2호선인가? 승민! 승민! 건대입구, 청담, 논현, 학동! Сейчас бы еще знать название станции метро в корейском метрополитене. Да там тоже, наверное, будет такая сетка, что охренеешь. Хотя ладно, возможно, еще более-менее. Тут, блин, ну хотя ладно, может, там не так все и страшно. Кстати. Кстати. А что ж пошла такая тема. Ой. Господи, да, господи, метро Сеула. Картинки есть? Есть. Да, и вот как вот в этом во всем, блин, помнить, где какая, какие станции, на какой ветке. До свидания. Гангнам-гучонг. Вау. Тук-сон, Йон-джи, сэнгэ. Чё, Пусан-сарам-ибида. Я оттуке хочу-мига, чека? А, пали хэба. Там некоторые из Австралии вообще. Таум эльбом-до чай бутаке. Сунига-чая. Таум эльбом-до чай бутаке. А, опсо! 이걸 왜 해? 이거 스리라차만 없네. 스리라차야, 다음 앨범도 잘 부탁해. 좋아요, 재밌어요. 청빈! 어, 아니, 잠깐만. 다리! 귀! 또. 현진! 뭐야? 어잉? 리노! 다리, 머리, 손목, 발목. 청빈! 머리, 다리, 가슴, 어깨, 발톱. 아니, 발톱은 그거 아니잖아. 발톱 인정이지. 아, 나 부를게. 불러. 진짜 это кость по факту. 어, 둘, 셋. 오케이. 하나, 둘, 셋. 예. 하나, 둘, 셋. 재밌어요. 하하하. это смех его. 어? 창빈, 득. 락! 극! 현진! 어, 현진! 편! 특! 락! 하! Серьезно? 아, 예! 편! 특! 락! 탑! 내가 빨랐어. 아, 비켜! 내가 있어! 아니, 쟤 고르지도 않았었어. 왜? 얘 지정도 안 했는데 갑자기 자기가 발설을... 자, 무료! 잠깐만. 자, 무료! 아, 무료? 여러분, 싸우지 말아요. 이거 게임이에요. 타임. 탑도 포함할 거예요? 영어로 답답해. 아, 탑 포함이죠. 아니네! 아! 한글인 거죠? 왜냐면 있어요. 승매! 한글 공식 제목인 거. 승매. 아, 이거 좀 어려워. 한글 공식 제목? 에, 특, 락,
식. 식 안 되지. 식 안 돼. 아, 현진! 맞아, 식은 영어야, 식은 영어야. 식 영어야, S-S-I-C-K예요. 현진, 현진, 현진! 에, 트, 락, 타, 편. 네, 됐어, 됐어, 됐어. 야, 근데 리듬감이 너무 없었어요. 깔끔했다. 식, 그래, 한국 제목으로 식인데. 어? 그런가? 맞긴 해. 맞아, 맞아, 맞아. 왜 그 실례? 나 아까 네 개밖에 얘기 안 했어. 자진 신고합니다. 네 개밖에 얘기 안 했어? 오케이, 현진이 승! 나 할게! 현진아! 현진아! 사랑한다! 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 아싸, 나 원빙고. 이게 중요한 게 아니야, 현진아. 중요한데? 난 지금 이 사방에서 와, 쟤 치고 들어오고 있잖아, 사방에서. 야, 쟤 무조건 댕카스야 하지 마. 댕카스야 다 금지? 댕카스야 금지. 자, 그럼 다음 게임 가볼게요. 네. 눕방 림보, 누워서 림보를 해 1등을 정해주세요. 이걸 해? 이게 뭐야, 림보가 이게 말이 돼? 진짜 очень сложно. 시작! Как ты потом ногами пролез? 와, 코끝이 닿네. 오. 이제 다리가, 오. 됐다. 스무스하다. 자, 다음 창빈. 나야? 응. 오, 쉽지 않은데. 보통 ниже опуститься, там уже вариантов не очень много. 귀엽네. 자, 힘줘. 배임. 던지지 말아봐. 백교. 야, 얼굴 왜 이렇게 빨개져? 오. 괜찮아. 안 떨어져. 오, 하네? 오! 우와, 형! 아니야, 이게 더 편해. 이렇게 해서 다리 빼는 게 편해. 오. 성공. 자, 승민 가자. 승민이 그냥 쑥 통과할 것 같은데. 아이. 종이. 종이. 위너씨. 아예 다시 해줘. 아예 집어넣지도 않았어. 야, 탈락이지. 탈락. 아, 그렇지도 않았다. 탈락. 자, 형복이. 아, 너무 아쉽다, 방금. 우와. 최초 탈락. 어? 애벌레인데? 진짜 난다 또. 아니 옷도 이래가지고 지금. У него есть тактика, он ее придерживался. 탈락! 안녕. 뭐야? 다 왔어? 오, 빠르네. 가라 지니렛. 가라 지니렛. 그래서 человек глист. 너무 스무스한데? 잘하는데. 현진 또 형 곁으로 바로 빨리 오네. 플러팅 하지 마. 자, 다음 한지성. 와, 진짜 벌레다. 왕! 뒤집혔다! 오, 스무스. 와. 진짜 깔끔하다. 자, 다음, 리노. 자, 내가 가볼게. 리노도 쉽지 않아 보이는데요. 꾸물꾸물. 오, 리노. 아, 힘들어. 꾸물꾸물. 꿈을 이제 꿈을 다리, 이제 다리 오오오 스무스하게 어어 아니야 승민이 쳤어. 승민이야 승민. Не получилось. Сейчас его ушатает. Анда. Котики и собачки будут драться. 멤버를 착하게. 나 갈게. 가. 오오오오오오오오오 괜찮아. 오오오 아슬아슬. 야, 다음에 끝나겠는데? 다음에 끝나겠는데? 이거 되게 힘들다. 이제 다 했지? 어, 우리 여기 35랑 40 중간으로 맞추자. 좋습니다. 야, 이거 진짜 아슬아슬하다. 이해나, let's get it. 탈락할 것 같긴 한데. 가보자, 이해나. 오, 천천히. 얘야, 손 써. 손을 옆으로. 그렇지. 얘야, 전곡은 닫아. 가슴이 걸리자, 지금 전곡은 닫아. 잠깐, 전곡은 닫아. 전곡을 닫아야 돼. 아이고. 전곡을 닫아야 돼.
가슴에서 걸려버렸네요. 아, 벤치를 안 해 바로. Как-то слишком быстро серия пролетела. Ясно. В итоге они решили друг друга просто ушатать. Так, я пока не понял, а где тут был прикол с печенюшками? Или я вообще не ту серию включил? Такой думаю, вот, скоро они будут. Будет немножечко не, ой, не круто, если я ошибся. Ну, и ладно. Даже если и так, то все равно выпуск получился прикольный. Вот. Игры классные. Даже некоторые игры можно почерпнуть себе и где-нибудь в них играть. Не знаю, какие, правда, но думаю, что можно. О, ладненько. Ждем камбэк. Вторая часть выйдет послезавтра. Реакция на камбэк в субботу, напоминаю еще раз. Вот, так что всех жду послезавтра.